ยาย ยาย ฮะ แม่นหยังพ่อใหญ่ ผัวเจ้าอยู่บ่ โอ้ย ลาวไปนาพุ้นแต่มื้อเช้านี่ มื้อแลงพุ้นจั่งสิมา ค่ำๆ พุ้น เป็นหยัง โอ้ พอดีละ เป็นหยัง เจ้ามีธุระกับลาวอยู่บ่ ข้อยขอเบิ่งนมเจ้าแหน่ โอ้ย พ่อใหญ่นี่แหม เจ้าเว้าลามกเด้อพ่อใหญ่นี่เด้อ ผัวข่อยมานี่ได้ยินนี่บ่ได้เด้อ เจ้าสิเว้าแบบนี้บ่ได้เด้อ ข้อยบ่เบิ่งฟรีดอก ข้อยให้ 1,000 ข้อยบ่เฮ็ดหยังดอก ข้อยเบิ่งนมซื่อๆ เรียกอยู่สามมื้อก็บ่ได้จักพัน แม่นอีหลีบ่พ่อใหญ่ แม่นอีหลี เจ้าเบิ่งซื่อๆ แม่นบ่ เบิ่งซื่อ ๆ เจ้าบ่ได้เฮ็ดหยังแม่นบ่ แม่น ก็ได้ก็ได้ เบิ่งซื่อๆ เด้อ เออ เบิ่งซื่อ ๆ ไปทางพุ้น จักอายคน ไปพ่อใหญ่ เอ๊ะ เป็นจั่งใดพ่อใหญ่ ฮะ เป็นจั่งใดเบิ่งแล้ว เอ้า โอ้ย คุ้มค่าอยู่เด้ล่ะยาย เอามา บัดทีนี้เงิน 1,000 1,000 ติ เจ้าจะบอกผัวข่อยเด้อ เออ บ่บอกดอก โอ้ย เฮ็ดเวียกอีหยังก็สิได้พอพันปานนั้น 1,000 เนาะ 1,000 นับกันเด้อพ่อใหญ่ พ่อใหญ่ มื้ออื่นเจ้ามาเบิ่งอีกก็ได้เด้อ มื้ออื่นติ ผัวข่อยบ่อยู่จักมื้อยามกลางเว็น มื้ออื่นเจ้ามาเบิ่งอีกก็ได้ เออ เออ ก่อนเมียกันเด้อ ไปโลดพ่อใหญ่ เออ เดี๋ยวพ่อใหญ่ มื้ออื่นมาเบิ่งใหม่อีกก็ได้เด้อ เออ เออ มาดูๆ โลด เออ ผัวข่อยบ่อยู่จักเทื่อยามกลางเว็น ผัวโทรมาดิบัดนี้ ฮัลโหลเฒ่า ว่าจั่งใด เจ้าเห็นหมู่ก่อนข่อยไปหาเจ้าบ่ มันว่าสิไปหาข่อยอยู่เฮือน มันยืมเงินข่อย 1,000 น่ะ หมู่เจ้า เออ ยืมเงินเจ้า 1,000 เออ เออ มันว่าสิเอาไปให้อยู่เฮือนนั่นล่ะ มันมาบ่ตัวนี้เด้อ โอ้ สิแม่น เห็นอยู่เฒ่า เห็นอยู่ เห็นอยู่ เออ เออ แค่นี้ล่ะ โอ้ย ห่ามึงเอ้ย จะมันเสียเปรียบพ่อใหญ่นั่นคักซะเด้อ บัดทีนี้มารอเบิ่งนมกูซื่อๆ แค่ละมันเงินผัวกู